ค่ะ พบกับแม่น้องมายพาแซ่บ มื้อนี้พามากินกุ้งดองน้ำปลาพี่น้อง คือเก่าจ้ะ มีน้ำจิ้ม มีหอมเจียว หอมเจียวนี่แม่น้องมายมักมากๆ เลยนะจ๊ะ แล้วก็มีผักสลัดคือเก่าจ้ะ แล้วก็มีผักชี ก่อนอื่นก็อย่าลืมกดติดตาม กดไลค์ กดแชร์แม่น้องมายพาแซ่บนะจ๊ะ เป็นกำลังใจให้กันและกันจ้า ก่อนอื่นก็ขอแสดงความเสียใจกับน้องนาวินเนาะพี่น้อง ที่สูญเสียคุณแม่ไปเนาะจ้ะ กับเหตุการณ์ก็บ่อยากให้เกิดขึ้นกับไผเนาะ วัคซีนดีๆ ก็ที่แบบมีคุณภาพกว่านี้อะนะ ก็สิมีเนาะ อยากคนแข็งแรง เคยทำไร่ทำนา เลี้ยงงัวเลี้ยงควาย อยู่กับลูกกับเต้านะ อยู่ดีๆ มื้อหนึ่งก็ไปฉีดวัคซีน ก็คิดว่าสิแบบป้องกันเจ้าของอะเนาะ ว่าย้านโรคโควิดเนาะ ไปฉีดป้องกันเจ้าของอะ ฉีดให้เจ้าของตายจังซี้นะ โอ้ แบบเสียใจมากพี่น้อง เห็นคลิปในน้ำตาสิออกพี่น้อง จ้ะ แซ่บๆ กันจ้ะ เริ่มกันเลยนะพี่น้องเนาะ จะว่าหลายใจห่าง กุ้งดองมาได้ 2 มื้อแล้วจ้ะ เดี๋ยวนะ แซ่บๆ กันจ้า ที่บ่เอาหัวออกก็เพราะว่าหม่องนี้มันมีมันเนาะ ความชอบส่วนตัว ถ้าจะเอาหัวออกก็หัวออกค่ะ จะไม่เอาหัวออก เดี๋ยว แซ่บๆ กันเลยจ้ะ มาจ้ะ กินนำกันจ้า เดี๋ยวก่อน กระเทียม ดองน้ำปลาได้ 2 คืนเลยพี่น้อง เนื้อนี่แบบแน่นมาก กินแซ่บปะจ๊ะ กระเทียม กระเทียม กินกระเทียมมาฆ่าโควิดมื้ออื่น มาจ้า กินนำกัน น้ำปลาอร่อยมาก บ่เค็มหลาย ก็มีสาหร่ายห่อจะแซ่บพี่น้องเอ้ย อร่อยมาก จากปากแดงๆ หามาแล้ว กินหมดแล้ว เหลือสองตัว พ้อกันคลิปหน้าจ้า ร่ำๆ รวยๆ สุขุสุขคน ร่างกายแข็งแรง รักษาสุขภาพกันด้วยนะคะ สำหรับคลิปนี้ขอลาไปก่อน สวัสดีค่ะ